狀元來，喊𠊎屈就上朝。既經咧，你看，𠊎兵勇將強，馬匹養足，算將也就係天命，當該就愛來恭喜佢上朝，奪取佢个城池，納入𠊎國內个好時機啊！大姑，趕快寫下戰帖，𠊎就分佢上朝，來個光明正大之戰啦！莫說𠊎來欺騙人，寫信分佢當自信。先來君子个風範，為我个土地是人情。何人不想做土地，提供人民好過日。為免老人个是非，就書一封分佢知。來人啊！ 在。 將𠊎戰帖上一份上朝。 遵命。 嘿嘿嘿嘿嘿嘿嘿！你這个宋軍啊，相信安穩个日子已經不長了。哈哈哈哈哈哈哈！ 秋高氣爽把夜開，百姓安居有樂園。宋朝有將添貴，上天歡喜笑開懷呀，笑開懷。 真是歡喜啊！歡喜！寡人得皇后，也將臨盆，希望上天庇佑，龍兒轉世。該兩時江山有傳，大宋朝可比泰山恁穩。希望𠊎个梓童能代𠊎生下龍兒，雙喜臨門啊！ 恭喜萬歲，賀喜萬歲！宋朝終歸永存啊！這係萬歲爺个德政啊！ 王卿所言甚是，所言甚是啊！萬歲，大事不好了！ 陳卿家，因何大聲細聲喊？ 萬歲，大事不好！西夏王派人送戰帖來了。 麼个呀？聽到陳卿之所言，不由寡人怒沖天。西夏既然興兵來，喊𠊎如何來應變？觀看朝中眾百官，並無一人能擔當，唯有孤王親上陣，何得錯款啊？恁猖狂！哼！可恨！你西夏國不應該打了連環戰表，誇誇其談，說什麼喊寡人親身到在戰地，兩軍交戰。寡人若係毋去，豈不是分你所笑？寡人並無能。好，陳卿過來。 在。 命你校場點兵伺候。 萬歲！自古人，上士不對下士啊，時下國王，魯莽猖狂啊！聖上前派臣等，出馬即可，萬歲不可御駕親征，抬高西夏蠻族个威風，增加佢儲備个氣焰嘛！ 望聖上三思。 哎呀，真係愛說笑了啊！小小个蠻族，竟敢如此狂妄！好，寡人出征落去，打到佢落花流水，正會顯恩國个威風呢！ 望聖上三思啊！ 哎，眾卿不用多言，寡人心意既定，必定御駕親征。陳卿過來。 在。 命你速速校場點兵去吧。 領旨。眾人退後。 萬歲！萬歲！萬萬歲！哀家獻得萬歲痛惜，10萬千寵愛於一身。如今有16個花人在身，真是上天眷顧於𠊎呀！ 萬歲到！ 萬歲有容，來人，出宮門迎接。參見萬歲！ 愛妃毋使多禮。 萬歲，為何今日一見，你滿面笑容，係毋係承接𠊎那位？ 哎，愛妃你多慮了，係五更朝早，臣必行上殿奏道，時下不該打下連環戰帖。 麼个？時下來了戰帖，敢問萬歲，你如何裁決啊？ 哼，寡人想，佢西夏王如此猖狂無禮，指名道姓，擔頭一看，朝中並無勇將前掛帥，寡人也來御駕親征。 萬歲，為何摎他一般見識？竟然你愛親身御駕？ 嘿，愛妃，你無講𠊎正無想到。既然你若恁樣講，寡人偏偏出陣來去，兩軍陣前，來收復佢西夏回來。 是。萬歲！臣妾沈章身為大宋武狀元之女，自細文武雙全，不如陪伴萬歲你共下隨軍出征啊！ 欸，使不得啊！ 萬歲，臣妾武藝超群，為何毋讓哀家隨軍出戰呢？ 哎呀，愛妃，這下最重要个事情就交把於你。你啊，愛在宮中好好摎𠊎養胎，摎𠊎降个龍兒轉世，係毋係𠊎凱旋轉來个時節，雙喜臨門啊！ 你啊，唉，好吧，既然萬歲你已經決定，臣妾只好答應萬歲。不過，君王，你一定愛小心為要啊！ 好，好，好，放心，寡人就知，講你會為𠊎傷心，這个事情你毋使愁恁多，𠊎會保重身體，𠊎隨時要走囉。那麼啊，𠊎準備出馬就好咧，好用來宮中對你提醒一句咧。 若係恁樣形，請萬歲恕哀家奉送了。 好，好，好！萬歲啊，痛啊，知啊，西夏來呀，隨時心啊急啊，也無啊奈呀。敵軍啊，威也猛啊，天下啦，知呀，所有威也難啊。無好啊，該呀。想想，我腹中胎兒，懷胎7月，未到臨盆之時，哀家又係自細習武，出身武狀元世家，對付該西夏小兒，應該毋會有所差池啊！來萬歲，你若行啊，有教我帶呀，好走啊，過啊，肚中啊，胎呀。愛擔心嘛，我啊，君啊，人安哪位呀？該文武啊，將啊，當願啊，君啊。身，名揚天下臣子子，報效國家歸家臣。 朕君明白，等候萬歲到來。 萬歲到！ 萬歲到，眾人迎接萬歲！參見萬歲萬歲萬萬歲！ 臣卿平身。 謝萬歲！ 你校場點兵如何？ 兵馬齊全了。 既然齊備，擊鼓整齊，即時出發，攻取西夏。 領旨。 奇怪，𠊎戰書既經去恁久了，仰會到今無消息？哼，你這个宋軍啊！𠊎相信你果然个軟弱人啊，哈！今晡日正會毋敢來應戰，還講麼个自家係麼个大邦大國，笑死𠊎啊！ 大王，宋朝大兵已經接近你个土地囉！ 麼个呀？嘿，你這个宋軍，想毋到佢正經派兵前來。嘿，來人啊！摎𠊎準備兵馬，與他應戰。 可恨！西夏國王，佢敢向我下了尖帖，念你一時糊塗，趕快帶兵回轉西夏國。那麼共領長夏之分。 也可呸！你看𠊎西夏兵將，兵勇將強，人馬又充足，顛倒係你，愛聽𠊎个規勸啊！哈哈哈哈！讓出去邊關个土地，那麼咧，你就係𠊎刀下之鬼啊！ 一派胡言，看槍！對。